여기 찍었어. 여기 찍어야 돼. 엄지손가락이 왜 아픈지 알 것 같아. 안 되겠다. 오, 0점. 오, 됐어. 한 번만. 오케이, 한 번 더. 됐다. 그만. 좋아. 이거 세우면 돼. 오케이, 됐어. 잠깐만. 자꾸 왜 헛방 때려. 아예 눕혀놓고 때려. 뒤집어서. 뒤집어서 때리면 되겠다. 뒤집어서 때리면 되겠다. 이거 네가 0점이 안 되니까 내가 칠게. 이거 네 안 돼. 이거 0점. 오케이, 됐어. 한 번 더. 야. 좋았어. 이렇게. 네, 여기다. 야, 나 손 때리면 안 된다. 이게 좀 더 잡혔어. 이렇게 해야 되니까. 됐어? 안 들어가는 거야. 이거 좀 안 들어가? 이거 느낌이 이상해졌다. 정타를 쳐야 되는데. 스키 치는 게 중요한 게 아니잖아. 정타를 쳐야 돼. 됐어. 이게 걸려. 이게 가시가 있어서. 됐나? 됐다. 됐어. 이제 눕혀. 이제 그만 눕혀. 됐어. 손 너무 아픈데. 아빠죠? 같이 여기 들어. 너도 여기 잡아. 같이 잡아. 됐어. 같이. 와리가리. 그냥 빠질 것 같은데. 그냥 빠져. 와리가리. 부러지 안 부러지지? 뒤지면 구리야. 됐다. 구리야. 야. 야, 나와.
중요한 끊어지. 오케이. 가져가 되게 많네. 정신하자. 야! 이거 뭐야? 뭐 또 있어? 야, 이거 뭐냐, 이거? 아, 씨.